เมตตาปูจึงกาสาไปคลีณปายเนี่ยเมเมสั่นๆเมตตาปูตาล้วยธรรมบัลลังพ่นจายาอ๋ออาลุตะคอกสีละโซไล่จ้ะปี้ยังจันดูต้องก็เมตตาปูจายาอ๋อตัตวะคะเตยตะยะเกยอีญิงฉันตาจะบาสิ ตัตวะคะเตยตะยะเกยอีญิงฉันตาจะบาสิตัตวะคะเตยตะยะเกยอีญิงฉันตาจะบาสิ ตัตวะคะเตยเมตตาเกยอีญิงฉันตาจะบาสิตัตวะคะเตยเมตตาเกยอีญิงฉันตาจะบาสิตัตวะคะเตยเมตตาเกยอีญิงฉันตาจะบาสิ ตัตวะคะเตยโตอิณโลกิณะเมตตาตัตติเกยฤอาโลอิณิงฉันตาจะบาสิโลเมตตาตัตติปุโลฤธรรมปะเรสัตติญพลิบาบิยะนิตานนารณะท้องนายะ90ในนครกောสะตะกะเรตะท้องตุงยาคนเสเปิเนตะกุละสันติยะนิญาจังกาละชินนายีเลสะนามะเนเพิมมาสัตติญฤมันตะเลตาเกยฤตะกอนโยนะกายะกว่า ลาโกชาเสชาชาเสคงนี่อลุตัยกาอุอองเตยอุอลุตัยกามะโดคิญญะเวนปิตาสุโรอิชินดูนาตะอลุโรมิงคลาอโจพิเศษเชิญเจปะอัตโตธรรมะตะเวนอนันโดนันตะกาบะอุทัยทาลิยะเจตุชินนะเปมิบะมะพิจะโตมันตะเลมิยุ ชันตาจีเตรัญญะนี้อุหันเตยตอลัจจีเมปิโรไตเลเวมิโยเนปีวินยวนนี้อุญญุญชินตอคินยีโตโกอมุทายุมันตะเลมิโยปีจีตะกองกะยะกั่วละโกชาวเสชาวเสกอนดีอลุตากาอุอองเตยอุอลุตัยกะมะตอคินมะเวนเอ็งจันนี้อจูรอตองโตอิ သာသမိမြတ်ဖြစ်ကြသည့်ကိုခင်မောမမူမူအောင်ကိုစင်မင်းသူမတိလာအောင်ကိုဖြိုးဝေအောင်မတိရာအောင်တဲ့မိသားစုတို့ကမြေဥယရဏမောင်ဟိတ်သက်စွန်နဲ့သူယရဏမောင်ကောင်းသက်စံတို့ကိုရှမဖိခါဆုံးလင်းစွာဖြင့်သာမဏိရတ်အဘိဇ္ဇပုံရောက် ချင်းမြောက်ွေတာသနာအမွေကိုခံယူပြီးတက္ကလမြေယရဏမတ်တော်အိန္ဒရာမြတ်ကိုကန္နဝိဇ္ဇနာအသွားမြတ်ဖြင့်ညနာတမင်္ဂလာရှင်ရင်ကျင့်ပါသည်ရှင်ပြုနာတအလှူတော်မင်္ဂလာအကျူဓမ္မသဘင်ဒီဓမ္မသဘင်မှာဦးဇင်းတို့ဟောကြားခြင်းဖြင့်ပေးဖို့ စင်စားလာခဲ့တဲ့တရားဓမ္မတပွဲတည်းနဲ့နှစ်ပုတ်ဟောဖို့စင်စားလာတယ်အခုတရားစတဲ့အချိန်ကဒီမှာကိုးနာရီမှတ်တင်းနေပြီအဲ့တော့ရှင်းပိုင်းမှာအလူနဲ့ပတ်သက်တာလည်းအလွယ်ကျင်ပါမယ်ပေါ့ပြီးတော့ဟောဒီရက်ွက်ကဦးဇင်းတို့ဓမ္မပေးတဲ့လူငယ်လေးများဥပုံနေဥပုံနေဆိုရင်အခုဦးဇင်းတို့ ပဒိန်ကြီးရေထွက်သက်ပါတီထောင်နေသက်ဖြစ်တဲ့ဒုက္ခရဲ့ကြီးတောရရေကကြောင်းတိုက်ကိုလာရောက်ပြီးတော့လုံအားဒါနပြုကြရင်ကြီးကြီးလေးသုံးတဲ့စကားကလုံအားဒါန
ဒီစကလုံးလေးသိကောင်းကြားဘူးလားလောအာဒါနာကြားဘူးလားအဲ့ဒီစကလုံးလေးပဲသုံးလိုက်ပါတယ်လောအာဒါနာစိတ်ပါသည်ဖြစ်စေမပါသည်ဖြစ်စေကြေးရတဲ့လောအာဒါနာမျိုးတော့မဟုတ်ပါသူတို့ကိုယ်တိုင်ကိုယ်ပဲစိတ်ပါနဲ့ပါနဲ့ ဆောင်ရွက်စရာကိစ္စတွေရှိရင်တပည့်တော်တို့အလုံးမသွားရတဲ့ဥပုံနေပါလာရောက်ပြီးတော့သူအပ်ပြီးခြင်းပါတယ်တဲ့ဝေယဝတ်စကုတ္တဌာနပြုခြင်းပါတယ်ဆိုပြီးတော့ဒီဘက်ကလူငယ်တွေအဲ့မှာမောင်ကန်လင်းတို့မောင်တိကြီးတို့ဥဆောင်ပြီးတော့ဥစဉ်ကြောင်းကခရီးအတော်လဲလှမ်းတယ်ဘာလဲလို့အရှိပဲဟိုတောင်ချေကိုရောက်တာအရှိပဲဘောင်းဖြစ်တော့မရှိတော့လဲ တောင်လေတက်သွားတော့မေမြို့ရောက်သွားမယ်အဲ့ဘလန်းနဲ့အတန်ကျန်းသေးတော့သူတို့လမ်းနေနဲ့လာပြီးတော့ဖို့ကြပြင်ကြကုသူလုတ်အားဒါနာပြုကြပါတယ်အဲ့တော့လူတကာလူမပြတွေ့လည်းပဲပါရအောင်ပေါ့အဲ့ဒီလုတ်အားဒါနာပြုကြတဲ့လူငယ်များအတွေ့လည်းပဲဂုံပြုခြင်းလို့ဦးဇင်းတို့တရားကို ชื่อใบหนอกใบ2ใบพั่วไปတော့ဟောမယ်လို့ชื่อใบလာတော့အလူအနုမောဒနာပဲဆိုကြပါစို့နောက်ပိုင်းဟောပြီမဲ့တရားကတော့နတ်ပြည်လမ်းကိုထွင်ကြစို့နောက်ပိုင်းတရားကဘာတဲ့တော့ကံဒေသနာစတာ အဘမဒိနဘိကဝေတံပါတိသဘိကဝေနန္တရာဘိလမိယေကိုမျောတွေ့ရှုညာဟုချက်သာချက်သမီးတို့အဘမဒိနမမိမလျောမပုံမဆာအဘမန္တခေါ်တဲ့တတိတရားဖြင့်သဘကိစ္စနိဒါနတိနဘာဝနာစတဲ့ကုသိုလ်ကိစ္စမှန်သမ्या တို့ကို အဘမဒိနမမိမလျောမပုံမစာအဘမန္တခေါ်တဲ့တတိတရားဖြင့်တံပါတိတတနိတတနိပူ၍ပူ၍ပြေဆုံးလာအောင်ကြိုးစားအထောက်ကြကုန်တော့လောကသမိန်လောကမှာဘုဒ္ဓဘာရောသဗ္ဗညုဖျံချင်ချွင့်ရသာသနာယောင်ဝင်ပြောင်းထွန်းပါခေကလဆိုတာ ဒုံလဘောကဗျာများစွာလွန်လေးပါလေတခါတယံတွေ့ခြင်းဖန်ဖို့အမှန်မဟုတ်ချခဲရင်လာပါပေ၏မနုဿတဘောဟောတခြင်းတကလူတို့ရွတွင်မိကစင်စစ်လူအဖြစ်လူဘဝဆိုတာဒုံလဘောကဗျာများစွာလွန်လေးပါလေတခါတယံတွေ့ခြင်းဖန်ဖို့အမှန်မဟုတ်ချခဲရင်လာပါပေ၏ သတ္တသံပတ္တိဘာဝောသာသနာကြည်ညိုမိကိုအားထားယုံကြည်ချက်တရားတရားနဲ့ပြည့်စုံဖို့ဆိုတာဒုံလဘောကဗျာများစွာလွန်လေးပါလေတခါတယံတွေ့ခြင်းဖန်ဖို့အမှန်မဟုတ်ချခဲရင်လာပါပေ၏ဘဂဝတိတဘာဝောသာသနာဘောင်နှင့်ဖန်ဝါစင်မြန်ရှင်ယဟံအဖြစ်ဆိုတာ ဒုံလဘောကဗျာများစွာလွန်လေးပါလေတခါတယံတွေ့ခြင်းဖန်ဖို့အမှန်မဟုတ်ချခဲရင်လာပါပေ၏တတ္တမတ္တဝနံတစ္ဆာတိမြင်သူတော်စင်တို့သောတင်ညွန်ကြတစ္ဆာလေးပါးငတရားကိုကြားနာမသားရခြင်းကျင်သုံးရခြင်းဆိုတာအတိဒုံလဘံ ကဗျာများစွာလွန်လေးပါလေတခါတယံတွေ့ခြင်းပန်းဖို့လွန်စွာမုတ်ချခဲရင်လာပါပေတယ်လို့သတ္တနာလူတို့ဆရာဗျာရှင်ကိုရောမြတ်ကြီးသည်ဒီနေ့နေစဉ်၄တိုင်းဩဝါဒီကရုဏာရှိရှုဆုံးမတော်မူခဲ့ပါပေတည်း ဒီတုံလဘကထာဒေသနာမြတ်စွာဘုရားတပိသံဃာများအားနိစဉ်တိတိုင်းဆုံးမတော်မူခဲ့တဲ့အရေးကြီးတဲ့အဆုံးအမဩဝါဒဖြစ်ပါတယ်မြတ်စွာဘုရားရှင်သည်တန်ခါတော်အပေါင်းခြံရန်ပြီးတော့မြို့တဲ့ဆွမ်းခံကြွတော်မူပြီးတဲ့နောက်
Chong Pian Yau Te Kama. Buddha Tadin Tung Ne, Tadin Tung Ne, Ganda Kuti Dai Adjet Liga Bi. Ma, Chau Pya Di Si De. Andi, Chau Pya Di Bo Ma, Buddha Yato Mu Piro, Che Si De Che Ma. Dabi Tan Tangka Nyangu, Ni Dai So Man De, So Amaga. Tunglaba ngaba pavali. Loka dhamme loka jima bodo bando dhabinyu paya se shapunya dhavana yawin piyong thunba khitala sura. Tunglaba ngaba miyazwa lun livali takkadayan tui chingpambu kambam mocha keyen la yi. Nyaswa paya shintu puende. Khe akha kāda Phayātādana ne Chūnyāpū sūrā Tunglabā yāgere Houdhā asau amā tādana ne Chūnyāpū yā Pītājī lvedalā khetalā Tikkate Pāchilu lēlu sūrā Phayātāsū tāsū pūnbū sūrā Anadu litin chi ne kapa tati Tana tila ne kapa sa parami seba Apya apya tomba son jenji ngapa Sariya tomba etabhiru Pshikin pilu parami pima Payatasu buena Vudhindu gorama bhuta nyatwa piyatsu yune Parami Pita gaya da, ditin chi ne, kabatati, paya pshepiro, tabi nyuta shunyando ji yati, paya bhavane, neraka, yajaka, dhidasari, leke, chwachi piro, chotakte, viniya, katavariro, te salivata yayi, ti amyay siru, taitwe piro, Payambhavane shintan lukshya tadana piyuto bhutvaraga lizit ngahmite ye. Paitaji manelomula. Tetanture paya. Andi tetanture bhuta paya. Teto tinsha shijendoga. Udhenu dhamma pikaturi. Pehachu acha kandhi vere mati. Chodhamma vengera garo bhihare. Yaro jaro khayaan taro taro shuzhen akai chotan wenge jaya la. Ma wenge jaya upe jang yao ni lam piyota pao. Ape levo miya yao ni da la. Hmm? Paya ne ala. Tui to tau ma. Paya tiya ne matthaitan de okuri. Baisa tiki bawa miya yao ni ge da la. Eh, tija raga do, kaya do, jodho, jodhan mo wenge ja, ure, bouda ya, tawaka, ma pshikhe ja ya. Akaya yam bouda kore, hoja chi chyo, ma jodhan wenge, bouda tawaka, pshikhe ja soye, kaya do, jodho, kaya chodho, jokhe, vii, bouda ho chyo ma, chumbe, besi ma, bouda tawaka ga, tubada parabaipo. Ayin zon tiyaru yara gara pinswagi ngābara ajizong gondin yāji pō. Enki tēmā tūtū mabhāke jāo. Mabhāvi me lūle akū bhūtā. Lūse gāvā hōtā kāgade tūvīni abhītama pītika tūmbu bhūtā asūkama. Tādana rojīne ma chūnyā ula chūnyā gara. Aku entilu jauh ni ada halu halu kubu jauh ni ada nak kengkeng yang yang jauh ada. Cinta cipu ini kebama luhu tamang cawtong jauh sih. Bukan asu amalu nabi yang itu, nabi itu cengkung yang itu, cengkung itu kurang kurang tikung yang itu ha pada di dalam yang ada. Kava Pārājīrema Lila Chī Sayyama Tāngri Lila Chī Pūtā Pārā Anezo Nopshya Yere E Tādana Ne Chūngyāre Tāmbūgu Mati Lakma Sūlu Chūngyā Gende Tādana Jīne Chūngyī Dūma
ยาติยาไถ่แต่กุตุก้องหมู่ดียาติยาไถ่แต่วิปัตตนัญญะเมญญะผู้จันติโกมิมิย่อๆเนี่ยเล็ดลุซုံးชုံมาสูรุเดพุทธะกะดีตรงละบะเตยอโศกอัปมะโกตะณีเด้ซုံးมาดาละณีไดซုံးมาดาละ อัปปมาเตนะมะเมมะละยอมะปอมะสะอัปปมาทะโกระตะรีตะยาภิญตัปปะกิสะนิทานะตีละภาวนาสะเตปุพเพกิสะมันตะมะโรโกตัมปาดีทัตตะนิทะตะนิปุยปุยปิสงสีจะกงโลโลกะตะเมนโลกะมะพุทโธปะโตตะเปญจุปะยาชินชะป่วยยาทานายังวินเปียงท้องปะเกกาละโสรา ดงละโบกบาญญาสะล้นเลบะเลตะกะตะยันตุจิงพันโบอัมมะมุขฉะเคยินละอีจုံยะเกเตพุทธะทาตนะเนอะคุโหเจโรธรรมอภิเษกจีโรจုံมะเนยะปูลาเอติตัมโบติจะบาลุโซโซเดมโนตัตตะบาโหตะจิงตะกะลูรุยวะรินมีกะเซนเซลุอะเจลุบวะโซราเตเป ดงละโบกบาญญาสะล้นเลบะเลตักกะตะยันตุจิงปันโบอัมมะมุขฉะเคยินละอีลุอะภิลุบวะยะโบโหปะยิละจีลွယ်ดะละแค่ตะลาลุบวะยะโบเลติดแค่เตลุพุทธะก็ฮ้อเก๋บาเลยอย่าเก๋นสวาละลุบวะสุเรคองเซนเนอัปปมาทะเมกะเซนมาอุเรคันเซยี้เก๋บูบาเล ลูกกว่ายาปุติกะเตะก็เราเฮ้ยล่ะลูกอพอยันด้วยยินโสดกะเตสยาผิดๆผิดไปตะชู่ก็กุญญ์ลิตะไมตะถวาลောက်เนี่ยพุทธะเตยาดิโหสิ้นซาตรีขอไปတော့ซัดเสร็จจาละฤทธิ์ดิวิบัญญัญจาละฤทธิ์ดิ กบ้าหลูอู้เยหาเนี่ยตะเน็ดแต่ตะเน็ดโตนี่ล้นโลดเตยุบปีมาส่วนกะเลโกกั้นตัดเฉ็ดเนี่ยอยู่อ่ะอืมไปได้เตยุบปีมากะเลอายไม่ยั่วอู้ดูเยมะล้นโลดเอ้อหลูเนี่ยโตล้นนี่ดูเด้กบ้าซะยินซะยาหมัดตันอะอย่ามากบ้าซานน่ะเยขะเปียอภเวกบ้ายี่อ่ะเอ้อเนี่ยสินท้อไปนี่เด้ซานน่ะเยขะตีหนันสะบ้าเมียน ตัวเราเนี่ยลูกอู้เนี่ยมากามิมาสุดทิ้งชุบเตียะเนี่ยลูกผิดผู้แค่แต่สู่เราหุบมาหุบเยลาเลยใช่ป่ะอโพยันตุยดากะลูกโลกตะคูเรโกจิปีตุยเดอตุยเบยตาจิเบยโลกตะคูเรจิตุยดาโหลพุทธะโหรากะเบยตาจิลูกโลกตะคูเรจิฮ้อดาหมุบู เอเยตริสันติกะอตุรเกอเปลีบုံโลกโยลุปีโลกโยนัปปีฉอกฐะโยยมะปีนะเสยโยตงสะตะพုံโลโกอกุฏิไนญินไนเตญันโดจิเตติโหราโลกวิดูสุเรกုံโดกုံโดโกบาเรมามะปาอูละ โลกวิดูโซราตัตตโลกเตนขาระโลกโอกาตโลกโลกตุมาโกอกุอเสติญญ์ไหนเนี่ยพะยาเตอั้นติญญ์โดนี้เนี่ยจิไล่แค่ขาจ่อหึเตปี้เดนาลุบวะเปลี่ยนยะจะตะดูฤเนี่ยอาจารย์อเปลีบา สัตว์บงทานะยောက်ตัวจะได้ญาณโดนี้เนี่ยจิไล่ตัวลูกบวชเปลี่ยนยะอิมตันเนราด้วยอ่ะนักขติกะตุ้ดโซราชื่อเดตันนิพพานพุทธะเมสวากะเลตเต้บ่มามีหมုံนี้ดิติ่นพี่တော့เมราเฉ็ดซ้าดูเด้งาเปียนရှင်เยเลตเต้บ่มาติ่นท้าเด้มีหมုံอเน็งเงินเด้ฮ้อนี่มหาปฏิวีมีจี้ เบิกะมะยะตะเลเลเตวะกะมีมุ่งเนี่ยกบ้ามีจีเบิกะมะยะท่านกาโดยะดีด้านเพียรบะเบิกบ้ามีจีเนี่ยไหนสาได้ลูกชื่อพุทธะชินโตพะยะเลเตปุบมาติ่นท้าเดมีมุ่งอเน็งเงินหาเน้ล้นมาเดพะยะไหนลูกสารลูกไม่ยะบา
ये तो तू मैं पापियां सुरो बुद्धा का चेतारु ऐसी उपमा टाइमेड लुभवागा तीता पिया लुप्यं पिचे लुभवा पियां जाते तत्वारी हा इमतियां नेरे रे लुभवागा तीता पिलुची तीरं लीमा न लुभे महमान लु तीने हरा तेरे लुमवा मित्वा तीरं ली लुमा मारे मत्रिबुला त्रिबुला कोशे मारे तेरे बोवा निगों छोटे सोता रहे तेरा दूरुवे तेरा लुरे दूरुवे ते बोटू ये ला मधु तेरे का मधे किंगे ना विपदना जाले लीला लाइसा आठों ठारे आठों ठारो तीरं ली मन निश्चित योगा वीरनागुले तीन यंचे तमाली ने यंसाइंटिरोमा यंबापो लकली नफ़े चे गोहाना बदुमा मने मोले मंगोले मलारो ने कोगो महानो ने आटियाने तीमे सोपिरो यंबापो लकली नफ़े चे विकुशुमने जा विपत्तना तया आठु शुमायने तीरे दुगा नेदलाम्यारला देगानीमा पुष्य चीज़ ने स्वेते जारा मशीवशीला अवे यंग में ने ताजिया मजारी बुला आरे देखा साउंड साउंड आरे अत फ़ैशन ट्रपो चीज़ ने ट्रपारो मान्याने था कोई मतियूरो ने दूरे दूधा अजी मलारी रूने दूरे स्वेते जारा रे ममियाबुला लोबने भी पिक्चा पीरे लोबाने से ये म्यांडो अभी बापी पिक्चा पिक्चा जाने उन्हें उन्हें दो ये नीडे को सीवन टाइटना तगमाई दिया तू तंगे दिया तू रू नहीं आऊँगा इमने यमाई ये रू पिक्चा दे ऐसे तंगे दिया तगमाई दिया तीव्र नीडो तू तांगमीरे मिदासु मसोएवू अये कुछ जाये के तंगे जेमा तगमायु सोएरा मधुगे नयन लो दरिया लंग मेर वाले दरिया लेके दरिया लंग तू बे मेरा मेरो तू दाद मेरे लाखो लाख वाबियां योर तगामा बियों नहीं हो चीने दो सोले नागा जादी रे अधिमान तने को निपी न्यानी सांग्याओ तो चारो के तूले मेर निरा ने तूले जेमा ले एमा ऐसा जा चीज़ है प्यार लाइक ओ में है लो बिदाजु को लुक से तो दुआ लेट लो प्यार मैं प्यार ने सोले ठीक है बो एंगा निपिया उमा ना सो काउंटी सादा नहीं प्यार सोए ठीक है ठीक है ऐसी ने याँ बिरो ठबिरो ले ना ये मैं याँ तो प्यार ना मैं याँ लाऊँ चीज़ कोई लो ना बेटे अनेसा याँ का अनेसा याँ करो पाठू जा रहे हैं सुरो उसे नो ऐडी पां क्या याँ करे खाचारो पापियो ले ठबिरो पंजे यो बीगे बाहुं हाँ पापचे लोडों याँ याँ जालो प्याने बीगे ले याँ लोगा आले होवा खाना वो ताईने छेता ठबिरो ले होवा खान जुरी बे मानूरे मैंने मेजी रोजा दुर्वाल ने ठबिरो लोबे खान लो ठेने डाले अरे बाँ ऐ बाँ ऐ ने बेयो बेगे आता नाउ ते ये चारो उधर ऐ टाइटन इंजीनियर लगा इन्हें ओ मेमियो चांगी ये का वापिस चंदन लेली पंजान लोजन लो तबुं बाँजा जा ऐ याने जानो ऐ टाइटन उन्हें इंजीनियर लगा ये वों पुरो चलो यार मोचो ने ने माउंट लो ओ ओ ओ ने देखा मैं उपाय देखा हूँ फिर हाँ बांध के जा रहा हूँ तो तीन प्यार ने वीडो लो अल्लू के साथ वहाँ भी डाइमेंड ले रहा हूँ उड़े अकाले में सेवों में सेना में ठावा ने छोटा ना ले ऐ तू तू डेंडे ना वो अन्ना ने ले तो वीडो लो फिलू माँ में ये रो उड़े छोटा ने भी स्वेट �
เปตตาปีแต่ชาวเราวิญญาณคนนี้ไม่ปี่ดีโหลแห่เลยแหละพระพุทธบาตรอมีไม่ชินญาอูวิญญาณแห่เลยน่ะไม่รู้บวชตะคู่จ้องกว่าพี่แต่การนี้โลภะเนี่ยติซ้วยติเนาะกิจจาผิดๆขอเลยโหลเอ้อจุจินลุจินลุขะยะซ้วยติเนาะเค้าเนี่ยกุตุอยู่อมญาจังวีรากูลูจินลุเนี่ยดีโหลမျိုး อติเปธะปะเตะโหลสาปิจังกันได้ปะเนี่ยตาบะเตะโหลเอ้อน่ะจุจินลุจินลุขะยะซ้วยติเนาะเค้ากุตุอยู่อมญาจังวีรากูลูจินลุเนี่ยดีโหลမျိုးอติเปธะปะเตะโหลสาปิจังกันได้ปะเนี่ยตาบะเตะโหลเอ้อน่ะจุจินลุจินลุขะยะซ้วยติเนาะเค้าเนี่ยกุตุอยู่อมญาจังวีรากูลูจินลุเนี่ยดีโหลမျိုးอติเปธะปะเตะโหลสาปิจังกันได้ปะเนี่ยตาบะเตะโหลเอ้อน่ะจุจินลุจินลุขะยะซ้วยติเนาะเค้ากุตุอยู่อมญาจังวีรากูลูจินลุเนี่ยดีโหลမျိုးอติเปธะปะเตะโหลส
ตัวเนี่ยเปียเลยเสียงพญาเว้ยจั่วปิ๊บอ่ะอะหญ่วิปิ๊บอ่ะเลยสรุปนั้นเลยจ้ะอุเซนก็จั่วกว่าจั่วกว่าแล้วไอ้มาชอกกว่าไอ้ตะกะมาอีอ่ะตะบี้รอเนี่ยเสียงพญารู้กัดผู้ติงงานใส่ผู้ติงงานตั้วเว้ยล่ะไอ้ไส้แก่ซ้วยเลยลูกหึไอ้บ่าช่วยดอฤทธิ์เปียนลูกล้ําหมอสรุปตะบี้รอมงอแล้วมงูเยอะอุ๊ย มานี่ตั้วลุกไปแล้วง่ากูไล่กูไม่หนอกแช่เนี่ยไม่หนอกแช่เนี่ยก็สุบสักกะตะบี้โดเลยตะโดดๆเปียวปี้ดอล่ะเผียเด้กะซ้วยนี่ล่ะซ้วยนี่ล่ะเปิดตาบวชเนี่ยผิดล่ะอดิเสยล่ะไอ้มันอุเซนโตโตเปียมาอีเสชะไปไอ้ตะกะมาอีเนี่ยนำเมหูขอปี้ดอะหญ่วุยปี้นำเมหูขอปี้ดอดีก้าวหมู่กุตุฤทธิ์ฮา ตะกะมาจีอัตตะยีสุปิโตตะกะมาจีเนี่ยตังเงินจริงอ่ะปุตุปี้ดาဖြစ်ပါတယ်အဲ့ဒီကောင်းကိုကုသိုလ်တွေကိုဝမ်းမြောက်လို့မတန်သူခေါ်ပါနာမည်ခေါ်ပြီးတော့အမြဝေပေးတာအဲ့ပါတကာကြီးနဲ့တကမာကြီးရှေနာပေါ့ဤသက်ချာသူ့နောက်နာသူ့တူမနဲ့တာတပိတယ်အဲ့ဒီတကာကြီးသူ့တူမအမြဝေလို့ရှိုက်ကိုတဲ့အတ္တကြားနောက်တော့မှပြောပြတယ် ไอ้หลออัญญะวิปิเรนอกတော့ไอ้หลอ6ตาหน่ะนี่ไม่ฉิโลกูโลติอ่ะโซโลดันก็เตกันนี้มาโลภะเนี่ยเตยไอ้นอกซุบขึ้นไล่ได้สึกก็โลภะสึกส่วนกุตุสึกล่ะอกุตุสึกล่ะอกุตุสึกส่วนก้าวหยาทุกข์ติอโจเป้ไหนมาบล่ะโลภะเนี่ยเตยปฏิจจาปีเยบุญนี่น่ะอะญาตวะท่านไตตะขึ้นน่ะ ปิสิซวยเตยดาเยสิเตยดาดิเปาะอัญญาอยู่เว้ยเพิดตาจะโตเปียอ่ะเฉยไม่หลอกเว้ยหนูมาซูฮะเออโอ้เว้ยนั่นนิดหลอกตรงอะไรตะกาเจอโตไต้หูพ่อนี่สินั่นชื่ออ่ะตะกะมาอีเดียวยอกละเออไอ้มาปะๆๆๆเนี่ยยอกละบาพี่ก็มังวานไล่ผัดไปอูพะเนี่ยบาพี่โตโตเนี่ยตะกะมาอีอ่ะจกก็ไต้หูพ่อนี่น่ะยอกเนาะตะบี้โตอะมาก่วยลงตั้วละอะเนี่ยตูเตียวแท้เลยดาเตียวแท้เนี่ยสรอกไอ้ตู้เอ๋ยเนี่ยจั่นแก่เตตตาตะลุงโห ไส้ไม่ฉะรู้เด้เตี่ยวแท้เนี่ยบรู้มาไม่ชื่อรู้สออีคณะอยู่ท่าตาเนี่ยไอ้งงล่ะถุรู้เด้หึซวยเปยดาเลยปริตติโลภะเนติปิฏฐาปีหยอกตัวจาระฤบุรุษอัญญะสวาญาณโดจีเนี่ยญินฤเด้เปียไอ้บาสึกขุญาณสอสุตุปปาตะญาณน่ะสอตัตตวะฤสุตติเนี่ยปริตติน่ะตีน่ะเนี่ยเตกันนี้ใส่เฉยอยู่เด้พะยามีนัยเด้ ไอ้เตยพี่တော့โอ้เว้ยบวชทุกข์ติทุกข์ติยောက်กว่าจ้ะพุทธะมีนัยเลยโธตะเนี่ยตะโชจ้ะเลยสุตตะติเตยกันนี่โยคะไม่เสร็จเลยอันจิตชุบแม้คันละติสุตติတော့จောက်ติจ้ะล่ะโธตะเนี่ยติล่ะขอเลยจောက်ติยินบาเนี่ยติล่ะတော့อะโจเลยจ้ะอันจิตชุบขอบติเลยโธตะเนี่ยติงะเยปี โดตันเนี่ยเตยเป็นตัวเมย์ญาติว่าเนี่ยไอ้นี่ผิดนี่ไม่เย็บปี่ยောက်ตัวจ้ะเลยพุทธะติดาจุจังเลยเตียนภาวนาก็โหจ้ํามาสิฉีนี่ขွင့်แล้วปี้สินมาบ่าว่าสึกม่วนซะတော့เตียนถ่ายผู้สู้ญาติว่าเพียงต่อตีซ้าเนี่ยจุลุจ่อนี่ถ้าญาติว่าเว้ยเออไม่ตีกันมาจ้ํามาลงมาขွင့်ตัดลงมาเตียนสังเนี่ยไม่วนหมอง
विपातना लोग अब छुपा तेरा नहीं जा रहा आकूजे हम शुरू याने वहीं ले ट्रेले तो पहले मामा मम्मी ऐसा जा रहा आकू मिशी बी न्यो इधर छु मोहने ती जा रहा है शी मोहने ती त्रिशं पीने या बी न्यो मोहने ती म्यारो आपसे बात किया त्रिशं पिया तारे याद जो है म्यारी शी बाते अनिलो देखा जी यहाँ तो आँखें हैं त्यां मत भी तेरे दूने ऐ लोबा थोड़ा मोहने तेरे दू बेगा म्यारो ऐंडा भी लुबो आँखें योते दूने अबे लुबली पारे दू बेगा म्यारो ओबा म्यासा का ऐरा री तुमसे चपुलोंगु न्यानोजी ने चिलाइचो लुबो आँखो लुप्शो लुए दला कतला โอ้เช่นเช่นนี้เต็นท์อาจีบ่าตรีสันบวชสุราไก่เป็นได้กูดูจูละอากูดูจูละตรีสันเพียงเคยได้จีบบ่แค่ดูเอเชียเนี่ยว่าเอามาจุยดูเช่นตัวมาอเมริกาชาลาวเนี่ยอเมริกาอเมริกาหนังบีเต้าเนี่ยงับหมดเลยคุยบวชจีบบ่ตรีสันเพียงเลยสุราอากูดูจูเลยไก่เอ็นเดอเอมาบิดาสุเวนอุยเนี่ยไอเอเนี่ยสิเดพยาเสยโต โอ้ยว่าเราอะไรมาเคยเราเจ้าเนื้อเจ็ดตัวตรีสันอุยเนี่ยเบียร์มีอะไรที่เดียวเนี่ยสินะจิโอปุ๊บจะหัวเราลุล่องกันตะคุเรจิหัวเรามโหผู้ยันโรจิเนี่ยกุ้งตีจิเนี่ยเจ็ดขามาลูกบัวยันยาบุลูกพิษผู้สุราเลือดเรล่าแค่เรล่า โลกธรรมิงโลกธรรมมโนตัตตะภาวะตะจิงตะคันลุรุยวรณีกาสินเสลุอัพเพลุภวะโสราโทมะวะกะบามะสะลุนลีบะเลตะคันตะยันตุจิงปันโพอะมะมุขะเคยินละบะเรลุตัตตะนะลุรุเสยะพะยาชันติอ๋อวะดีกรุณาเสชุสงมะโรมุเกบะเปตะติ अगु ऐसी जागे ने लूबुआ को उसे तो तमाम बेटा चिरु कुया मचावुला बोला बादा वे मो बोला सोमा बोला तादना ने को मचुया हुला तो लवा जागे रे याने तंबूती बुकोला तब ओपा ये लबेटा ची ตาจารย์ธรรมะที่ศาสนาจีนูมีกูอัตยงจีมุตระเดียเนปิโสมุสุระตรงละวายาเกียเนอาณาเนเนตุยดาเวลูบัวเดียลูเล่ผิดไปเพียงสมบัติศาสนาเนตุยลูบูราบาดาวันเล่ผิดไปตุตุพยานตะเกจีนูเดตระเตยาเตยาโกตะเกตะเกรันจีนูเดตระเตยา ตั้งกากูตะเกจีญูได้ตระเตยอัสสิผิดผู้ลွယ်ดล่ะแค่ล่ะแค่ป่ะดิพี่ก็จีญูพญาตะเกจีญูปุจีญูได้ตระเตยอ่ะชื่อขะยะรู้อะล่ะตะเกจิ่หมอกอโจซีบ่าตําลงอโจซีบ่าอะเมียอีผิดเลยโหชาโรตะบาอเมษีเลยเมนูพญาจีญูล่ะแหละกว่าเด้ ไอ้นั่นแหละไอ้เนี่ยไม่ต้องเรียกช่วยตะหลอกตรงมาสิทธิ์ศีลนาไม่ใช่จ้ะกูแหละไอ้หลุผิดเลยล่ะเว้ยไอ้มาพระญาติเป็นไปอุริญโญอะไรมาฉ่าวซ้อนแล้วกะมันไม่ตีป่าวจะชุบโซเลยอลุชุบโซเลยซ้อนแล้วมามากันแล้วมาอุริเตยาตะเกจีอยู่ซะจิเมียตัวอาชิปกุขินมาเตยาเมนสรแล้วชื่อไปตู้ตู้เตยาเมนน่ะเนี่ยปกุขินน่ะพระญาติเนี่ย ปกุเขียนะญาณะเตียะกูเตียะเนี่ยตู่อ๋อจีญูตัดเตตู่โตเนเลยตะยาวกูเตียะเนี่ยตู่อ๋อนาตัดเตตระเตียะမျိုးရှိတဲ့သူအင်မတန်နေတယ်မှန်ရပြည့်တည်းတရားဝဲတရားနာအောင်သွားတယ်ဆိုရင်ကိုဝဲတရားနာဖို့သွားတဲ့သူတော်နေတယ်ဟင်ကိုတော့တရားနာဖို့မသားလို့ကိုတော့ဘာနာဖို့သွားမှာလို့လည်းအဲ့တော့မေးတယ်မေးအောင်မယ်ဟင် เตียนน่ะมาละกินไอ้โยตวีนี่ชินๆโจจาตาดิจ้าว่าแหละแต่กองมาดิดีนี่ญาโกรอก็ก้องหลอกเตต่อดิบาพี่ตูรู้ดิเอามานี่งาจอญาผักขะยะเลยต่อดิบ้วยดิก็เลยตะตี้ตะดานี่ต่อดิเตียนน่ะโบตวาดาละบ้วยน่ะโบตวาดาละเปียวดิ
गुना लो जोड़े दूरी जा रहा दयाना वो द्वारा हो गए होगा पूरे यारे तभी जानी वो पूरे ना वो तो हरा पिसे ने आओ मैंने जो जाले आओ मनिया को तो अता काउने तो ओ दयाना रा ला अता ना रा ला काय अता तो रो काउने तो हो ऐसा दया भावो लाई तो उन्होंने मिला को ए दया काउने ไม่ติดติดจิตได้เวทาจิตรู้เตียนนาตับผู้เปล่านี่ล่ะเตียนผู้จีญูตั้งแต่ตราเตียอสิผิดผู้เคยเนี่ยเจ้ารู้เปล่าเลยแต่โยจาละซีเรยောက်တော့เปล่าเลยมะเนี่ยโกรอรอรอก้าวน่ะโตเลยงาเพิ่งง่ายกูไม่ง่ายกูเลยบ่าโหรู้อีเลยบ่าผิดรู้โอ้ยีอ่ะล้นออเว้ยเวทาจิตเตียนนาเจรู้ตั้วอย่ายောက်ตะล่ะยีเจรู้ตั้วอย่ายောက်ตะล่ะ เส้นซาจายีเจยเอ็งมายีกุ่ยพ่นจีปี้ดาเวมูดีโลหม่อโลหอกละเอลุชื่อเตเลยเตียอโปบาเตียเนตู่อองเตียเนตู่อองจีญูละเตตระดาเตียอสิผิดผู้อโตเคเลยเคยยินมาหมายละปิตะจีเอ้อกันเนกันอจูยุ่งจีตัดเตตระดาเตียอสิผิดผู้อโตเคยยิน ก้าวเนี่ยเสียนาเนี่ยก้าวหน้าปุก้าวหน้าปุก้าวหน้าจั่นก้าวชูเตียนนี่ตึกจุขันษาอ่ะแม้มะก้าวเนี่ยเสียนาซุเนี่ยมะก้าวหน้าปุมะก้าวหน้าปุมะก้าวหน้าจั่นดุฮะล่ะดีกว่านอกบัวบัวเนี่ยมิ้วหลูมะก้าวอยู่ดิจုံยะแม้โลตะเกยยုံดัดเตตูดิเนะดะละเมียดะละเนะหลูดีนี่ตัดจั่นหมู่ดิจ้าเนียดาเว้ยเนะหลูดีนี่เตียอ่านจะมะเตียอยู่หมู่ดิจုံเลยจ้าดาเว้ย กันเนี่ยกันอยู่ตะเกยยုံมะตระเตียเสร็จเยรณะ3บันเนี่ยกันกันเนี่ยอโจโกตะเกยยုံมะบาเสร็จไปแล้วไอ้ตระเตียอเสร็จผิดผู้สรังก็ลွယ်ดล่ะแค่ดล่ะตัตตะตัมปฏิภาวะตัตนาจีญุมีโกอาถะยုံจีมุตระเตียเนี่ยปิสงผู้สรังดงละโกเคยินเลยเคยินทะเพียง ยะอิยะผู้ผิดผู้มันเลยอุเตะพี่รอปัปปสิตะปาโหดุงละโบเตชินอภิยะหันอภิยะผู้เลยเลยดล่ะแค่ดล่ะแต่แค่นั้นตะชั่วเปล่าเลยกูรู้ลูทั่วผู้รู้ก็มันซินซาเนี่ยโนเตอะมายะหันไงดิซ้นกันจ่ายตะชั่วสกาอี้ดิสกมะอี้เนี่ยซ้นมากูรู้ ดูทั่วผู้ไม่ชินซาเนี่ยดูว่าจะทุกข์ทุกข์ตึกหญ้าดาเว้ยบาหิยะอตอหญ้าเนี่ยหมอไม่ชินซาเนี่ยแหละตีดาเว้ยตีโดตีเด่ดาบิเม้สรแล้วเว้ยทุกข์เมียนมันตีเด่เนาะไก่ไอ้ทุกข์เนี่ยดกายาถั่วไล่ไปอ่ะจุ๊กเฟ้งเนี่ยชิบาตาวนอยู่บะแม้เอเอชันๆจุ๊กเลยจุ๊กเลยจุ๊กทําเลยอ่ะไก่เตียลีดาอ้าทุ่งนี่บาร้อสรแล้ว เนี่ยเรื่องก้าวกุ๊กเพิ่นกุ๊กอ๋อกูมุ่ยถ่าได้มีเนี่ยชื่อนี่ได้ดิไม่อยากเลยโกตาโหเนี่ยไม่ซ้อมได้ผู้เลยอ๋อมาตองจ้องปะเหมี่ยวจ้องปะเลยไปตัดจียะหันบวชมายะหันเนี่ยตู่อ๋อนี่နိုင်ผู้อย่าจิตมันเนี่ยยะหันเนี่ยตู่ได้ยะหันอภิสกูยะผู้อย่าลွယ်ดล่ะแค่ดล่ะ ဒါကြောင့်ယမပြီမလူကြီးဒေသကြီးတန်း90တော့ရှိတာပဲတန်းကတော့9သိန်းခွဲလောက်ပဲရှိတယ်စဉ်းစားကြတက်တာမှန်တိတယ်လဲမထွန်မှန်တိတယ်ဈေးမယောင်းမှန်တိတယ်ဟင်ဥဥဖြားဖြားပူပူလွေးနဲ့ခုခတ်ကတ္တာစာမှန်လဲတိတယ်ဒါပေမဲ့ဘုံကြီးဖြစ်တာနဲသလားများသလား อ๋อพระยาโกเลยยะบ่มันเลยฮู้โจถามมาเนี่ยรู้ยုံไล่โตเอ๊ะရှင်อภิยะหันอภิยะบ่คัดเลยสมมาတော့ရှင်ตกาရှင်อมาอภิยะหันตกายะหันอมาอภิยะบ่ก็ลွယ်มะล่ะแค่ล่ะอืมถ้าอย่างพุทธบัตรตาลูกท่านอยู่ได้ลูกนี่อมยาจีเว้ยยะหันตกายะหันอมามันเนื้อฮู้ล่ะเนเด้เนาะตะชู่โกตาตรงนี้ดิရှင်ไม่ปลุเลยอ่ะเว้ยเนี่ย ဘဝဒီကုန်ချုပ်သွားကြတာကြည့်အများကြီးပဲအခုအလှူတကဥအောင်ပိန်ဦးဒိုက်ကမဒေါခင်မြဝင်းတို့မိသားစုအဲကိုမြေးရတဲ့လားများကိုသာသနာပေါ့တွတ်သွင်းပြီးတော့
ရှင်းတကရှင်းအမှန်အဖြစ်ကိုခံယူခွင့်ရတဲ့ဆိုတာလေဒါဒုံလဘပဲပိဒတိဘာပဲရောဘာပဇိတဘဝသဒနာပုံနဲ့ဖန်ဝါစင်မြန့်ရှင်ယဟန်အဖြစ်ဆိုတာလည်းပဲဒုံလဘောကဝမြတ်စွာလုံးလေးပါးလေတက္ကတယံတွေ့ချင်းဖန်ဖို့အမှန်မဟုတ်ချခဲရင်လားဤမလွယ်ဘူး ပြီးတော့နောက်ဆုံးတို့ရပါတရားကတัจ္ချမတ္တဝနာအတိဒုံးတပါအခုဗုဒ္ဓဟောကြားခဲ့တဲ့သူတော်ကောင်းတရားတွေနာခွင့်ကြားခွင့်ရဖို့ဆိုတာကိုလွယ်သလားခက်သလားခက်တယ်ပြစ်တတ်ကြည့်လို့ဒါဗုဒ္ဓဘာသာတွေအနေနဲ့ကမြန်မာပြည်မှာမို့တရားတွေနာကျင်တိုင်းနာခွင့်ရခွေတွေဖွင့်နာမလားတရားစအုပ်စာပေတွေဖတ်မလားတရားပွဲတွေခုလိုသွားရောက်နာကြမလား တရားစခန်းလေးဝင်မလားလွယ်နေတာမြန်မာပြည်မှာမဟုတ်သာသနာထွန်းတဲ့တိုင်းပြည်မှာမဟုတ်ဒီခွင့်အရေးတွေရနေတာမှန်ရပါပြီတကြီးတချို့ဟိုဥရောပအလူတွေနဲ့ဦးဇင်းတို့အရင်တော့ဟိုမန်လေးတောင်စပီကင်သင်တဲ့တုန်းကအဲကြုံတော့စကားပြောကြည့်ပါမေးကြည့်ပါလေဒါတွေ mindfulness meditation practice တတိပဋ္ဌာန်ဝိပဿနာ ခြင်းစဉ်စွာ Mindfulness are ແລະເຂດຊິປາລະບາມັນບໍ່ມີຕະດິບຣານ4ວ່າບາມັນກໍບໍ່ມີເປດຕິດຢູ່ເດສາ4ວ່າຕຽວສໍແລະບາມັນກໍບໍ່ຈາບູຕຍານແລະວີແລະນາຣີແລະຖ້າຈັນມານາຍາລະໝ່າຍລະເປດຕິດຫຼຸດແດງຫຼຸດແດງມານານະເພັດສີປາລະເວດາເບັມແຕຍາກູຈ້າຫນ່າຍແດ นามะตะเกนาป่ายาหยอดเด้ตบอป่ายาล่ะพุทธภาษาสวดในตัวนี้มาตองเตียเนี่ยนาเนี่ยไม่ไถ่จั่นในตัวนี้อายุเว้ยหมายรับไปตะทีเยรณะ3มะเยจั่นผู้ไม่ติยะอะหมายอยู่เว้ยเด้เปียอะกูรอตูรอก้องเตียฤทธิ์เนี่ยนาก้วยยาเลยหลูแล้วผิดเด้อ้ออะกูชื่นตะกาชื่นอำมะยะหันตะกายะอะหันอำมะ အဖြစ်ကိုယ်တိုင်းဒုံလဘဝိပ္ပယဖြစ်ရနိုင်တာပဲဖြစ်ခြင်းရမရနိုင်ဘူးလေရနိုင်သလားဆိုလိုတာရဖို့ခွင့်လန်းလွဲနေတယ်ဒါတရားလေးပဲတရားတွေနာပြီးတော့ထိုက်လျောက်ဗုဒ္ဓဘာသာမြန်မာလူမျိုးမှာဒါတရားလေးရှိကြတာပဲလူဘဝနဲ့ရထားတာပဲသာသနာတော်ကြီးကကြုံနေရတာဒုံလဘဘယ်နှပါးနဲ့ကြုံနေရငါးပါးလူနဲ့ကြုံနေရတာအဲ့ဒါ ရှိပုံရှိကံရှိလို့ဘယ်တကြီးပါရှိလို့တော့ရှေ့တုန်းကဒီလိုကောင်းမှုကုသိုလ်ပြုခဲ့လို့ရှေ့ကောင်းမှုရှိခဲ့လို့ဗုဒ္ဓသာသနာနဲ့ကြုံရတာအခုအလူတကလူ့မှတွေမိမိတို့သားရဲ့နာမည်ရဲ့နာများသာသနာပေါင်းသွင်းတယ်သာသနာအမွေကိုခံခွင့်ရတာလေရှေ့ပုံရှိကံရှိလို့ဘယ်တကြီးပါရှိလို့တော့ ပုညဝန္တသဘုံကံကြီးမာရဘုသောမြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကြီး၏ပုညဝန္တသာသနာဘုံကံကြီးမာရသာသနာတော်မြတ်ကြီးကိုပုညဝန္တဝဘုံကံကြီးမာရတဲ့ပုဂ္ဂိုလ်တို့သည်သာလျှင်တက္ကနိတုံပစ္စယဓမ္မနထာနာဖြင့်ချင်းမြောက်ထောက်ပံ့ခြင်းဟာတပိနောလဘံတိအခွင့်ရရနိုင်ကြပါပေကုန်၏ အဘဗုညာရှင်ဘုံရှင်ကံနေကြတဲ့ပုဂ္ဂိုလ်တို့သည်ဘုညာဝန္တသာသနာဘုံကံကြီးမာတဲ့မြတ်စွာဘုရားရှင်ဤသာသနာတော်မြတ်ကြီးကိုတက္ကနိတုံပစ္စယဓမ္မနထာနာဖြင့်ချင်းမြောက်ထောက်ပံ့ခြင်းကအဝိတယအရာမဟုတ်သည်အဖြစ်ကြောင့်နာလဘန္တိအခွင့်အရေးမရနိုင်ကြယောမလဘဘေကုန်ကတိ အခုဘုံကြီးတဲ့မြတ်စွာဘုရားတည်ထားခဲ့တဲ့ဘုံကြီးတဲ့သာသနာဘယ်သာကြီးတို့ဘယ်လိုသာသနာတဲ့ဗုဒ္ဓသာသနာသည်ဘုံကြီးတဲ့သာသနာတဲ့ဘုံကြီးတဲ့ဘုရားရဲ့ဘုံကြီးတဲ့သာသနာကိုဘုံကြီးသူတွေမှဘယ်သာကြီးတို့ချင်းမြောက်နိုင်တယ်တဲ့ဗျာ
ဘုရားသာသနာကိုဘယ်လိုလူတွေမှချင်းမြောက်နိုင်ပါလိမ့်ရှေ့ပုံရှေ့ကရှိတဲ့လူတွေမှသာသနာအနာဟုကံနိုင်တယ်သာသနာတော်ကိုချင်းမြောက်ထောက်ပံ့အားပေးရမှာလေပစ္စယအနုက္ခဓမ္မာနုက္ခအနုက္ခနမျိုးရှိတယ်ဘယ်လိုကြီးအနုက္ခဘယ်နှမျိုးရှိတယ်လဲဆွမ်းသင်္ကန်းကြောင်းရှိ ပစ္စည်းလေးပါနဲ့သာသနာတော်ကိုအပိထောက်ပံ့လူရန်နာကပစ္စယလောကဟာသာသနာတော်ကိုပစ္စည်းလေးပါနဲ့ထောက်ပံ့လူရန်နာကပါတော့ပစ္စယလောကဟာပတ်ဆံရှိတိုင်းကြောင်းတကာမဖြစ်ဘူးမှားရပါပြည့်စည်ပတ်ဆံရှိတိုင်းသာသနာနဲ့မနည်းဘူးရှေးဘုံရှေးကံရှိမှာဘယ်တကြီးပါရှိမှတော့ ပုံညဝန္တသဒ္ဒနံဘုံကံကြီးမရသဒ္ဒနာတို့မြတ်ကြီးကိုပုံညဝန္တဝရှိဘုံရှိကံရှိကြတဲ့ပုဂ္ဂိုလ်တို့ဒီသာလျင်တက္ကဏီတုံပစ္စယဓမ္မနထာနာဖြင့်ကြီးမြောက်ထောက်ပံ့ခြင်းငါလက်ပြီးတော့လပန်တိအခွင့်ရရနိုင်ကြကုန်၏ပစ္စည်းလေးပါးနဲ့ထောက်ပံ့အပ်ပေးတာပစ္စယလောကအခုလိုမိမိရင်၌ဖြစ်တဲ့သားရတနာသမီးရတနာမြင်းရတနာများကိုအလှူတကား ဥအောင်သိဥအလှူတိုက်ကမှဒေါခင်မြဝင်းတို့ပြိဋ္ဌာန်ရှစ်ပန်းနဲ့မြင်းရတာများကိုသာသနာပေါင်အယောက်ပုတ်ပြီးတော့သာသနာအံွေခံယူတာကဓမ္မနုကဟာတဲ့သာသနာအံွေခံယူတာကအဲ့ဒီလိုမိမိသာသမီများသာသနာပေါင်အယောက်ပုတ်သာသနာပေါင်မှာပြောအောင်ထားပြီးတော့ သာပိပရိယတိညာတင်ကြားစီပြီးဟောဓမ္မစီရလေးပါအောင်တော့စာချဆရာတော်တွေဖြစ်အောင်တရားဟောဓမ္မကတိကကြီးဖြစ်လာအောင်ပြီးတော့တရားပြတယ်ကမ္မထာနာစရိယကြီးဖြစ်လာအောင်သားတို့သမီးတို့ကြိုးစားအားထုတ်ချေလို့သာသမီးတွေကိုသာသနာပေါင်းပို့နိုင်တဲ့မိဘကိုနည်းသလားများသလားနည်းပါ မစိုးရင်တိုက်တဲ့ကြီးမှာတန်ခါတော့နဲ့ထောင်ကျော်၃00လောက်ပါရှိတယ်။သွားမေးကြည့်ပါလား။တောသားနဲ့မြို့သား။ပေကားပြားတဲ့ရှင်တော့။သူတွေမြို့ကကလေးတွေကလည်းသာသနာနဲ့အတော်ဝေးလာ။သာသနာနဲ့အတော်ဝေးလာတယ်။ဝေးလာတော့အလူပွဲတွေလှူပါတယ်၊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 လှူပါတယ်
ญาณหลู่ราเนี่ยหลู่ตีนตีนหลู่ไม่ผิดพูดหลู่พูดอ่ะอาสัตว์หลู่โจตีนพี่แล้วมาโจษาดาถ้าก็တော့ก้าวเนี่ยอมวยคันอยู่ล่ะป่ะก้าวเนี่ยสึกจักเป้โตดอเลยเว้หลู่ได้พี่แล้วถั่วคนเนี่ยปิ๊ดเจ้าเตะออกมาตะชู่กะเลเนี่ยปารมีฎักขันชื่อไม่ถั่วฉิงเปียวเลยตาธนาปอมมาญาณนี้อ่ะไม่ถั่วเป้ พญาสารีย่อเนี่ยตะชู่กะเลเนี่ยเปียวเนี่ยล่ะชื่อด้วยบู้ดิพุทธเจ้าอคุกก็เว้ตะบี้ดิตะบาอะดิโลตาธนาปองพญาสารีย่อเนี่ยเจ้าตาตูสิทธิ์มหันตาอูเจ้าตาแจกคันอยู่อาปาสิทธิ์ปันตะบาไม่แจกอูพญาสารีแจกคันอยู่แจกปีขณะนี้เนี่ยย่าล่ะเว้อะกูอะไรนี่กูมวยเนี่ยมวยเนี่ยล่ะอะตูมีบะดิก็เปียวเมียนชินเนาะตองมาป่อดิ ဒီပါတယ်လောကီဘက်ပဲအပေးလို့ဒီကလေးဟာသူအာမတန်တဲ့ဘက်ကိုရောက်ပြီးတော့ထွန်းပေါက်တင်တယ်လို့ထွန်းပေါက်မဟုတ်ဘူးဒီလိုမြင်ထားတယ်အခုကိုနှစ်ရက်နေရမှာလာစမ်းနှစ်ရက်နေမှာပြန်သွားပါလေဦးဇင်းစီရတယ်ခေတ္တသူမအေးနဲ့ခွဲနေနိုင်မလားဆိုတာကိုလာစမ်းကြည့်တယ်တဘောအဲ့ဒီလိုချုပ်ကလေးတွေသာသနာ့ဘောင်ပြောလို့မိပါလေကလောကီဘက်အပေးတယ်ကဲ ธรรมานุกหะเนี่ยชี้เหมี่ยวหน่ายผู้สู่ราแล้วเบิดะนี่ลွယ်ละแค่ตะล่ะแค่เด้เปียถ้าจังอยู่ดูอยู่ละอตอเมียๆผู้นี้ผิดตายันผิดตาเน่เด้เนาะเบิดะศาสนาปองสว่าแล้วอ๋อမျိုးสว่าอายุเนี่ยอลนพันธ์ซาราอูเปียอเปาะป้าเนี่ยใต้เนี่ยกะเลดิโกรั้งก็แล้วยะหันตังกาเนี่ยนี้ซะผู้ว่าเน่ล่ะแล้วป่าราป้อ အဲ့ဒီလူသာသနာ့ဘောင်အရောက်ပုတ်ပြီးတော့သာသနာ့ပြုတ်နိုင်တဲ့တားကောင်းကြတာ
ตมิงกองเยระนาดิผิดอ่ะตาธนะบ่าวปุตาธนะอังวยคันอยู่ล่ะธรรมานุกขะเนี่ยชี้หมอกตาตาธนะรอโกบาเนี่ยชี้หมอกเอ็งดิลูพุทธตาธนะกูปิสิลีบาเนี่ยโกอะล่ะธรรมานุกขะเนี่ยโกชี้หมอกနိုင်ปุสู่ล่ะปั้นสั่นชี้อยู่เนี่ยผิดเหรอล่ะ อย่ารู้ชื่ออยู่เนี่ยตาธนานั้นกัดနိုင်เยล่ะมากัดနိုင်กูชื่อปุ๊ชื่อกันชื่อมาไปได้ชื่อบาชื่อมาโหอืมนอกกายนี้มาตาธนาเนี่ยไม่นี้แหละหลูจันน่ะเลยอะอายุอ่ะเปี้ยปะสันก็พอล่ะเว้ยตะกี้อมีนี้เว้ยแต่ตัวไม่จิไปได้พญาเนี่ยเลยไม่นี้หึพญาเนี่ยเลยไม่นี้ เตียนเนี่ยโหนี้ล่ะสรุปโหเตียนน่ะเนี่ยดูเนี่ยตูเนี่ยย่อตัวซะตะทีนี่เนี่ยหมดพูดอ่ะตาเปล่าละปัดสั่นชื่อในตาตาเนี่ยไม่หนีพูหนีแหละไม่หนีไหนพูไปเลยตางกาเนี่ยก็หนีดล่ะอะละคะอสาฉ่องลงเว้ยกระดงนี่ชุบขึ้นมากระดงนี่ชุบขึ้นเลยอเมียนเนี่ยหลูเนี่ยก็ล้อกายชื่อดีเลยไอ้ตุ๊กปกโกเนี่ยฮะตาตนาเนี่ย ปิสันบะลောက်ชื่อๆอย่ารู้บะลောက်นี้มณีบุเนี่ยอะไรโหลนี่ฮะชื่อปุญชื่อกันเนเรตุเรบาเนเรตุเรโหอัปปะปัญญะปุญกันเนบะจะเรปกุโรติปัญญะวนตะตะนะปุญกันจีมาเรตะตะนะโรญญะจีโกปะกะนิโตสันติงันจองสิปิสิลีบะโซเรปิสยานุกกะหะ มีมีรู้เย็นน่ะจิตตังยรณะตมิยรณะมียรณะฤโกตาธนะปองอะยอกปุปิโรตาธนะอัมวยขันอยู่จึงโซเรธรรมานุกขะอนุกขะนะมิ้วเพียงชี้เหมี่ยวท่องปัญญ์งาอาวิทยะอายามหุติเอออภิเจ้านาลาบันอีอควรอเยมยานัญญาโยมัลลาภาเวกงตรี อิอลุตตะกะอูอองไตอูโลอลุไดกะมาดอคิเมยเว้นโลมีโลนี้เยตะตะเมียโกตาธนะปองอะยอกโกชิเมียขွင့်ธรรมานุกกะเนี่ยชิเมียขွင့်ยะตาปิสยานุกกะเนี่ยตาธนะโตอัปปิ၌ขွင့်ยะตาหาอีกันทุโลหมัจจาโดนละบะเตยงา5บะเนี่ยจุญเนยะตะเปยตะจิโตชีกันก้องโล ไปได้ยิบากล้องโลเอ็ดดีหลู่ตันโบอุติปิรมาลุบวะยันโตยะกัฏฐานะก้องหมู่เลยเอ็นสวนไหนเนี่ยปุจโตตีละก้องหมู่เลยส่องเท้หลู่ภาวนาก้องหมู่เลยเตยสักขันธ์นี้บาเลยเวปิจูซะปันซะหั่นปะบ่หุบเพ้นเนี่ยอัตถุปิวิปัตตะญาญญาจะสิอ๋อแม่ญผูญญาสิยะอ๋อแป๊ะๆตาตาไม่ลุ่นไหลได้ตองมา ตติตมะดิฤตูบาวิปัตตนะญาณที่ยกชื่อออกไปได้ฐานะตีละภาวนาก้าวหมู่ปุตุกิสสะฤโกตะนิดะตะนิดูปวงออกปุญญ์หน่ายผู้โซราอัปปมาทะตะยาโลเรบาโลบาเลยอัปปมาทะตะยาไม่ชื่ออัปปมาทะสะไม่มีราวเปาะราอัปปมาทะโซรา มะเมราปามะเมราโดยกุตุมะเมราเวทัจจิบามะเมราบาเลยกุตุก้าวผู้ลุกผู้ฐานะปิ้วผู้มะเมอุปุสร้างผู้ศีลเทมผู้มะเมอุภาวนาเตยปวงเมอาชุผู้เมตตาปุพพกุณฑ์ปวงผู้มะเมปุเตยอาชุผู้มะเมปุอัตตุกุตุมะเมราอัปปมาทา กุตุมะเมราบาบาเลยอัปปมาทาเอปมาทาสุราတော့ပြောင်းမြန်ပမာဒဆိုမေးလာပမာဒဆိုတာကဘာကိုမေးနေတာလဲကုသတရားကိုမေးနေတာအဲ့လိုပုံကိုယ်ရံပေးတဲ့ကြီးတို့ဒီဒုရပတရား၅ပါးနဲ့ရတောင်ရတယ်ဂျုံနေရတယ်၅ဘဝကြီးပါ ငါကောင်းမှုကုသိုလ်တွေအားရပါးရပြုမဲ့ဆိုတဲ့စိတ်မျိုးအဲ့ဒီပမာဒနဲ့နေတဲ့သူတွေမှာရှိရလားရှိဦးတယ်ကြည်ကျင်တာလေးကြည်ပြောနေမယ်
ถ้าท่องนี่ได้ทิ้งพ่นไปแล้วเปียวนี่มั้ยตะเงินอป้องอตีนนี่แหละเลยเป็นปัดเมตอกเมซ้ําเมเปียวเมป้ําเมเอ็งกุริยากาลีไม่ลดดันจี้มั้ยซวยเลยจ้ะซวยเลยจ้ะปมาทานนี่จ้ะมาเลยหลูฤาบาลเนี่ยจ้ะมาเนาะถ้าจังพุทธะก็นิสิณดีตันสู้มาเกล่ะ ภิกขเวตันตระวิลัมมิโกญ่อจุยชุญญะโอฉินตาฉะตะมิโรอัปปมาติณะมะมิมะละย่อมะป้อมะสะอัปปมาทาโคเรตะติกะยาภิญตัปปะกิสสานิทานะตีนะภาวนาสะเตกุตุกิสสะมะละญะโรโกตัมปันติทัตตะนิทัตตะนิปูฤปูฤปิสงอองจูสาอะทุจะกุงโต โลกะตะเมโลกะมะพุทธุปารุณะเพญุพะยะเทชะปะยะตาตะนายังเวเปียงท้วนปะคิกาละโสราดงละโบกะบะมะสวะล้นลีบะละตะคะตะยันตุจิงปันโพอะมะมุขะเคยินละบะวิอีมะโนตัตตะภาโหตะจิงตะคะลูรุยะระหิกะสินเสลูอะภิลูบะวะโสรา ထုံလဘောကဗာမြတ်စွာလွန်လေးပါလေတခါတယံတွေ့ခြင်းပံဖို့အမှန်မဟုတ်ချက်ခဲရင်သာဤတတ္တသံပတ္တိသာသနာကြီးညူမီကိုအားထားယုံကြည်မှုတရာတရားနဲ့ပြည့်စုံမှုဆိုတာထုံလဘောရာကဲလဘာဝိဤပပ္ပစိတဘံဝောသာသနာပောင်းနှင်းဖန်ဝါစင်ညံရှင်ဟံအဖြစ်ဆိုတာ ထုံလဘောကဗာမြတ်စွာလွန်လေးပါလေတခါတယံတွေ့ခြင်းပံဖို့အမှန်မဟုတ်ချခဲရင်လာပါ၏တတ္တမတဝနံတစ္ဆာတိမြင်သူရောစဉ်တို့သောတဉ္ဇဉ်ကြတစ္ဆာလေးပါးမြတ်တရားကိုကြားနာမှတ်သားရခြင်းကျင့်သုံးရခြင်းဆိုတာအတ္တိတုံလဘံကဗာမြတ်စွာလွန်လေးပါလေတခါတယံတွေ့ခြင်းပံဖို့လွန်စွာမဟုတ်ချခဲရင်လာပါ၏လို့ ตั้งแต่นั้นลูรู้เสียพยาชันติดีนี้ดีนี้นี้ในใดอวดีกรุณาเยชูทรงมาต่อมุเกบาเวตะทีมิมิบวชกุตุก้าวหมู่นี้เนี่ยเมตตาไหนผู้สู่ตาอัปปมาทะโลเร ပေးတာကြီးမိမိဘဝကုသိုလ်ကောင်းမှုနဲ့မြင့်တင်နိုင်ဖို့ပါလိုပါလေအဲ့အပ္ပမသဆိုကုသိုလ်မမေ့တဲ့တတိတရားရှိလို့ရှိရင်မိမိဘဝကိုဘယ်အဖြစ်မြင့်တင်နိုင်တယ်လဲဆိုလို့ရှိရင်ဟိုတရားမင်းဖြစ်သွားတဲ့အဖြစ်ကိုတရားမင်းဖြစ်အောင်တော့မြင့်တင်နိုင်တဲ့ပိုက်ပါကြီးဒါကိုဦးဇင်းနောက်ပိုင်းတရားအနေနဲ့ အဲ့ဒါတရားကောင်းစဉ်ပေးလိုက်တာနတ်ပြည်လမ်းကိုထွင်ကြစို့နောက်ပိုင်းတရားဗါတယ်လို့အပ္ပမဒိနမကဝံဒေဝနံတိထံကတောအပ္ပမဒံပသံသန္တိပမတောကရဟိတောတကမကဝနတုတနင်းတရားမင်းကြီး အပ္ပမဒိနကုသိုလ်တရားတို့၌မမေ့မလျော့တဲ့အပ္ပမဒတတိတရားကြောင့်ဒေဝနစတုမရတ္တဝိနာနတ္တုဤတေထံတံအကြီးအမှုဦးစီးကောင်းဆောင်အဖြစ်သို့ကတော်ရောက်ရှိခဲ့ပြီတဲ့သသမတာကြောင့်ပန္တိတာဖယားသာသပညာရှိသူတော်ကောင်းများသည် အပ္ပမဒံကုသိုလ်တရားတို့၌မမေ့တဲ့အပ္ပမဒတရားကိုပတ္တန်တန်တိချီမှန်တော်မူကြပါပေကုန်၏ပမာတို့အာယုံ၅ပါးထဲမှနှျောပြီးတော့ကုသိုလ်တရားတွေမေ့နေတဲ့ပမာဒတရားကိုတော့သဗ္ဗဝိပတ္တိနံပျက်စီးခြင်းမှန်သမျှတို့ဤမူလဘာဝတော်အရင်မူလဖြစ်တဲ့အတွက်ကြောင့် ဘုရားတိဘုရားအစရှိတဲ့သူတော်ကောင်းတို့သည်ကရဟိတောကဲ့ရဲ့အဘဘေတယ်လို့တဏ္ဌာနတို့ဆရာဘုရားရှင်သည်ကထေတိကရုဏာရှေရှုမိန်ကြတော်မူခဲ့ပါပေတည်းတရားမင်းကြီးတရားမင်းအဖြစ်ကိုရောက်သွားတာအပ္ပမဒါကြောင့်
ญาเมญีตะญาเมบวายောက်ตาระบาตยาจองอัปปมาตะตยาจองทีเจตนาโรก็พุทธะเมษวาเวตาลีปีเตกุฏาการะปัตตะจองมาตะเถนตรงสิตรงละเลสุวิเมนาเตยผู้จองตุปีฮ้อเกดาบาตุนะเมอะโรมหาลีเตไปราชิบะดูเรโด มหาลิสวาปัญญาฎัตตุดันสาปะเตนติโกตละเมนโตปันธุลาเสตตุจีโตเนตักกะตุปีมาตุอะตักกะตุอตุรุตักกะปัญญาติงเกราเลสุยเมงาริโตตุอะเสียอี้ลุบปิโรปัญญาติงเปเดมหาลิปัญญาฎัตตุดันสาเปียวบะโดอะติมาตะนี่พุทธะเมสวายาตะโจญุอิอะชิเปะ อัมปตันตะยวนဆိုတာရှိတယ်ပမာလို့တော့တရတော်ရွာလို့ဆိုရပါတယ်အဲ့အမ္ပတန္တယွာရဲ့မြောက်ဖက်မှာဝေတိယကတောင်ဆိုတာရှိတယ်အဲ့ဒီဝေတိယကတောင်ရံကအိန္ဒသာလဆိုတဲ့လိုင်ကူမှာတရားမင်းကြီးကလာရောက်ပြီးတော့မေးမြန်းလျှောက်ထားလို့ဘုရားကအဲ့ဒီမှာတက္ကပညာတုတ်ကိုအဲ့ဒီအိန္ဒသာလလိုင်ကူမှာဟောတယ် တက္ကပညာတုတ်ဘယ်သာကြီးပါတုတ်တယ်အိန္ဒသာနာနိုင်ကူမှာမြတ်စွာဘုရားနဲ့တရားမင်းနဲ့အမေးအဖြေလုပ်ပြီးတော့တရားဟောတယ်ဆိုတော့ဒီသတင်းကချက်ချင်းပြသွားတယ်အဲ့ဒီသတင်းကိုမဟာလိဆိုလေးစုမင်းသားပညာတတ်သူကန်စားကြာသူစိတ်ကမယုံနိုင်မဖြစ်နိုင်ဘူးလေ ဝိဒ္ဓကျမ်းဂန်စာပေများအရာတရားမင်းဆိုတာအင်္မတန်တကူးကြီးမြင်ဖို့မလွယ်ဘူးတဲ့ဖယားတရားမင်းကိုကိုယ်တိုင်ကိုကြတွေ့မြင်ပြီးတော့ဟောတာဟုတ်မှာဟုတ်ရဲ့လားတဲ့ကိုယ်တိုင်မတွေ့ဘဲနဲ့တရားမင်းကိုယဉ်ညွန့်ပြီးတော့ဟောတာကိုပဲလူတွေကဖယားနဲ့တရားနဲ့တွေ့ပြီးတော့တရားဟောတယ်လို့ထင်နေကြတာကသူ့စိတ်ထဲမှာတန်တရားဖြစ်နေတာအဲ့ဟာတဲ့သူ ญาติสาพยาท่านยောက်ล่ะมหาลิเวยောက်ล่ะญาติสาพยาก็ชิโกผู้ชะไปแล้วตัวก็ชอบตาบันดิชินโตญาติพยาบกวาตะญาติสาพยาชินทีดีวานะเมนโตณัตโตก็อโซยะได้ตะโกตะจาเมนโกเถถองกูไรโกจะตื่นบุบาตะลาพยาญาติสาพยาตะจาเมนโกไรตื่นบุล่ะถามไปล่ะ พญาก็เลยเตะเลยไปเปลี่ยนผีเลยมหาลิมหาลิมีมยังกาติเทวานันนัตตุโกไอ้น้ออโซยะเดตะโกตะจาเมงโกเถถองกูไรโกจะตุ่ยเมียนผู้บาเลยตุ่ยดิตุ่ยผู้เลยพญาผีโตไม่ยอมเลยตันเปลี่ยนผีตัวละเวดจ้างกันโหปัญญาตัดสอพัดท่าล่ะสรุปจ้ะแล้วสู้ซ้ําเนี่ยตะบ้อพอไม่ผิดไหนผู้ พญาเสวยมาพญามีนรู้เลยโหลไม่น่าโหดูไม่ผิดไหนรู้เว้ยตุ้ยเลยบะโลชอบเปลี่ยนรู้สรุปบันดิชินโดเนี่ยเปียต้อโถရှင်พญามีนรู้เลยตะจาเมนสรหาตักกัปปติรูปโกตะจาเมอตุติบะเวทติหนูนะဖြစ်ปုံยาบาเลยพญาญาติพญามีนรู้เลยตะจาเมอตุเว้ยนี่มาบาเลยไอ้ตะจาเมนองตัวอตุเลยอืม အစ်အတုကအစ်မြင်တာတော့မဖြစ်နိုင်ဘူးလို့တွေးပြီးတော့ဘုရားကိုထပ်ပြီးလျှောက်တယ်။အဲမှာဗုဒ္ဓကရှင်းရှင်းလင်းလင်းအမိန့်ရှိတယ်။မဟာလိမဟာလိအဟံငါဒီတက်ခင်သတ္တဇာမင်းကိုလည်းပဲပတ်စံနာမိကောင်းကောင်းသိတယ်။တက်ကကရဏိတဇာမင်းဖြစ်အောင်ပြုလုပ်ပြီးနိုင်တဲ့ဓမ္မေသအကျင့်တရားတွေကိုလည်းပဲပတ်စံနာမိငါဘုရားကောင်းကောင်းသိတယ်။တဇာမင်းကိုလည်းငါဘုရားသိတယ်တဲ့။ အဲ့ဒီတရားမင်းဖြစ်အောင်ဘယ်လိုအကျင့်ကျင့်ရသလဲဆိုတာလေငါဘုရားကောင်းကောင်းသိပါလေတဲ့။ကဲ။ဘုရားဟောတဲ့တဆင့်တက်တဲ့၆တော့ဘုရားကတန်တရားရှိသူကြောမှန်သိတာပေါ့ဘုရားအကုန်သိတာပေါ့။အဲ့တော့ဘုရားရှင်းရှင်းပဲမိတ်တယ်။အဲ့ဒီတရားမင်းမဖြစ်ခင်အရင်ဘဝကိုလည်းငါသိတယ်။မင်းဟဲ့နဲ့စိတ်ဝင်စားတော့မဟာလိဘယ်သူပါလဲ။ပညာတတ်ဆိုတဲ့ပုဂ္ဂိုလ်တွေဟာ
เนี่ยตุ้ยมายุ่งจริงเลยสุดแล้วแกว่าเปล่าเรื่อยๆไปสั่งยาลูกฉันตาดันเนี่ยมาดูเรื่องสิฉันตาบุญโยกย่าเสียยามาดูอามาขันเนี่ยยุ่งจ้าเรื่อยๆลูกไปสั่งแต่ดิคิโกโกดังโกจ้าตุ้ยมีปีโรขันสารไหนเนี่ยเดียร์เดียร์เดียร์กูโดเรียมาอากาลีโกอาคามลินอจูบีไหนเนี่ยเดียร์ ยานเนี่ยตัวเดียวลูกป่ะที่ฉันทำบูชูเช่นเช่นไปเลยเอหิปติโกเอหิลาเกวันลาจามาปติโกเลตุชูจิจามาไม่จิจามาตาบ้าสังจีวาลูกข้อยเรียดยาปุระยาตยาฮะตาโกเวปิญญาจัตสุเรลูรันซาเรียกุญญาตถาจะไม่เนี่ยตัวเวปันเฮสิจอยเรียดยินยิ่งข้อยเรียดลูกเช่นยาเรียย ไอ้เนี่ยวิปัสสนาโลกมาดาววิปัสสนาเผาเส้นโทเลยจ้ะงารู้เตี้ยมันเนี่ยนิโนเตี้ยมาเลยโมกุเกะมหาศีเดนเมริมาลันซุงไซปุกมาลันซุงนี่จ้ะจอนลวันเนี่ยจอนลวันเนี่ยเต็งกูว่าเต็งเอ็งกูเนี่ยโลกวิปัสสนาโลกมาเผาเส้นโทเลยจ้ะเอร่ากูก็ปิญญาปรมะมาเกิดดีลูกนะ วิปัสสนาเนี่ยอย่างองค์ตะเกออมทุกข์อะไรรู้สึกล่ะปัญญาชื่อเรื่องตัวเนี่ยตีเด้วิปัสสนาธรรมะนี่ได้ยินมันได้แล้วเข้าใจนะแต่พอไปแล้วได้ได้จริงอามาสากะนี่ปีนี้อดอพักปีนี้เตียะสะคันนี่เอ้อน่ะปัดตรงไปแล้ววนบูปีเยมั้ยลาบีลาบีลาบีเอ้ยนี่โนเตียะติสสารไม่ใช่คุณอ๋อนี่โนเตียะ งารู้เดียวมันติสสารงารู้เดียวเดียวงาเลยสวยเลยตะกาดีทีเว้ยงารู้สวยละบารู้ตะกาดีทีก็ได้ตะกาดีทีสุดละเชิญเลยอารมณ์เราถ้าจะนายเราดีนะนายเราเชิญไปอะไรตะกาดีทีก็เป็นรูเลยสุดละเข้ากันไปเลยไอ้ใช้ปูมาใช้ปูมาแล้วส่วนนี้อะไรตะกาดีทีมากวาดรู้ เดี๋ยวเราเนี่ยเอาทันยัดตัวซาเร่เชิงโง่ตัวเร่เชิงโง่เราสู้เองอาจจะได้เชิงมาเนาะแต่ที่มันลุกออกแต่ละสูตรแต่ละแต่แกอัดทุกแต่แกอัดทุกแต่มาดีดีเจ็ดสิกันยิ่งอันนี้เราแต่มาดีอัมมันแต่แกยิ่งแต่ตีจีบีโดยาสีตาบีโซเย่อัมมันได้ยิ่งมาเลยยุบกูยุบเพี้ยนยิ่งมาเลยงั้นกูนั่งเพี้ยนเนี่ยอันนี้ยุบก้อนนั่งอ๋อฮะ พี่พี่เจ้าตัวเราบาระก้าสุราโกไปเงี้ยเนี่ยเงี้ยลามะเอ็ดดี้จามาฮะยุบสุราจิโลนั่นสุราจิโลยุบหน้าบดีเมียวมามาเป็นอาฮะงาตูระบายยกจามีมาโอ้โหตัดตัวสุรานั่นเมียพี่เนี่ยเมียเวนั่นเมียตัดลุยาระมันเมียพี่เนี่ยอยู่นั่นเมียตัดลุยาระมันเมียบาลเลยพี่เนี่ยดังนี้ไอ้ไซบุกีสุราบาดัด นั่นไม่ได้ใช่ปุ๊บส่วนนั่นไม่เป็นเขาเลยได้ยินไอ้ใช่ปุ๊บนั่นไม่ได้มาเรียนยิ่งคงลังส่งไปรู้ชื่อเฮ้แต่กายดีที่มาเปลี่ยวดูเป็นอะไรที่รู้บ้างมาเปลี่ยวดูแต่ก็วิปัสสนาโลกาด้วยเป็นอะไรที่รู้พิจารณาไม่เข้าตัวปากูอาจารย์พิวรับว่าปัญญาชื่อเรื่องตัวเรียนจ้าอยู่เนี่ยตีเด็ดตีปุ๊บก็เป็นสิ่งที่อาทุกท่าเดินสุรา ตีเด็ดตีปลาลองปลาลองยิ้มมันเลยจานเนี่ยลูกเจ้าเจนน่ะวะมาหลี่เลยปีนี้จะอยู่กันซะสิไม่อยู่ไม่อยู่ลูกพยาวพยานตีเลยสุดเลยยิ้มบูเลยสุดเลยจะจำไม่อ่ะดูเนี่ยมาวะเด็กไอ้มาพยาก็โมบูเลยงาพยาจะจำไม่อยู่เลยกองกองตีเลยแต่จำไม่เชื่อเอาเบลูเจนเนี่ยเจนอะไรเลยสักกองกองตีเลยแต่จำไม่มาเจอเก่งเบลวะ เพราะว่าบาลีลูกเขยสังกัดตีเลยสูบปีมามาเกะลู่เนี่ยเจ้ามุจโจระมาเกะลู่เนี่ยเจ้ามาหอกเกะมาพุทธะกะจะจำมีพิจารณ์เจียนเลยเจียนโอคนนั้นมีโอเป็นยังโหดเจียนโอเป็นนั้นมีโอเลยตอนนี้ตอนนั้นพี่ก็เป็นดูก่อนเออลู่ว่ามีโอมุชิระเป็นแต่จิ๋วว่านิจจานะ ก็จิตธรรมวานิสสะตัวกုံตวยน่ะวานิสสะสรว่าฐานะก็อลุกုံตวยอยู่บ่ญาติเปลี่ยนแล้วบาเรอถ้าปี้บิโหว่าลุจินน่ะดิอายกะ
पेरा जीरो धाना सुरा पेरा धाना सुरा पेरा तब ये पेरा में डिफरेंट इंटेंशन ये वजह से भी मुश्किल है हेलो ये वजह से पेरा ले ताली पेरा ये ना वो पूरी ये नहीं लावला हाँ वो पूरी मेरा तो आप पी मला ना ताली पेरा लो जी आप बेलो अक्षय ये लो याम ले हो กุ้งตัวเลยสุราอโชญญ์ลุตัวละอัญญะยะญ์ลุตัวละเอ๊ะตะชั่วอลูรีหลูร่อหลูดาเวดาหลูพี่หัวเปียงอยู่กูเมซ้องอ่ะโทรพี่ดาเอ้อดาวานิสะกานะขอเลยเปียวอาฆานะโรกุ้งตัวเยอลูปาหลูวะเลยกั้นไอ้ปู่กูฮะตู่หลูเด้นคำมามุฏฏะสาฆะตู่สึกกะลุ่ลุ่ ลุ่ลุ่จွတ်จွတ်ซ้อนနိုင်ในสิทธิ์เข้าเหยล่ะอืมแต่จําไม่ผิดจริงไอ้มิตรศีลเตียะกูเผ่ชะไปတော့ลุ่ลุ่จွတ်จွတ်ซ้อนลุ่นไหนยะแม้เด้อ่ะนับบะงาแล้วนัมเบอร์6ครับติสสาวาซ้อนยาวะเทวาอัตตะตะซ้อนติสสาวาซ้อนมังกันเนี่ยสึกาก็ပြောสู่ที่อัตตันဖြစ်ยาอี มานาโกเวပြောရမယ်ဘာကိုပြောရမှာလဲတစ္ဆဝါသောတစ္ဆာသကမှန်တဲ့စကားကိုပြောပါပြောင်းမြန်ပြောရင်မမှန်တာကိုမပြောနဲ့မှန်တာကိုပြောပါမမှန်တာကိုမပြောနဲ့ခုတော့စကားတွေထွက်လာတဲ့စကားတွေ มานาเปล่าน่ะเนี่ยมหมานาเปล่าบะกะเมียมันน่ะเล่นตะเรนนี่พ่นจี้บามันน่ะเนี่ยมหมานาบาฤอัญจายะเลยเบ้าล่ะตะเรนโหลดีพุ่นนี้ไม่เปล่าหูไปได้ดีเบ้าล่ะเวตะเรนสอดีแท้ป่าล่ะมันป่าวโมลงติปุสสาวาทะเลกัน ไปตัดสิตะเรมีเรียเนี่ยล้วนเลยล่ะเนี่ยญาติวาเพียงดีๆๆจี้ๆปုံนี้แฉะโลแฉะหึไปตัดสิมันน่ะเนี่ยมันน่ะจ้างอย่างในสกาฤเบกามญาณีพิษไล่ไปเลยมั้ยตะจามีนี้ตะจาเมฉิฉิเฉยเบลุပြောมาล่ะมันน่ะโกပြောบามันน่ะฤไม่ပြောเยราฤแลชี้จะมาบาเว้นะ เทศวาสอมันนาโกပြောပါအဲ့ဒါဆိုရင်ဘာဖြစ်မှာလဲတရားမင်းဖြစ်မယ်တဲ့တရားမင်းဖြစ်မှာကနောက်မှာတရားမင်းဖြစ်မှာကနောက်မှာအေးလေဘုရားကတော့စကားပြောနေတယ်အများကြီးရှိပါတယ်ကာလဝတိအချိန်အခါကိုကြည့်ပြီးတော့ပြောပါဘာကိုကြည့်ပြော อัตถวาริจุศีราก็ပြောပါธรรมวาริเตยะเนี่ยสัตตะก็ပြောပါอาญาเนี่ยสังฆาပြောนี่พะยันเต็มไปถ่าล่ะเออตะยามีผิดจริงเนาะมานามันเนี่ยไม่ပြောเยยังต้องมานาร่อไม่ပြောยะเน่เด้เอ้อรู้ส่วนบาผิดมาแล้วนัมเบอร์ 2 ก็ อเมโดทะเนติติยาဖြစ်ရည်ဤဘုရင့်သာဒေါသတော့ဘယ်ကင်းမှသို့တော့ဖြစ်တာတဲ့ဒေါသကြီးချွတ်မသွားအောင်အန္တိမဒေါသချက်ချင်းဖယ်ရှားနိုင်ရမယ်ဖြစ်လာတဲ့ဒေါသဖယ်ရှားဖို့ဆိုရင်လည်းဘာနဲ့ဖယ်ရမှာအပ္ပမသာတရားနဲ့ဖယ်ရမှာပဲကိုယ်စိတ်ချင်းပြန်ကြည့်ပြီးတတိနဲ့ဖယ်မှာပဲရမယ်ဂိုင်းဒီကျင့်ဖို့ခုနှစ်မျိုးလုံးကိုကျင့်ဖို့ရပါလိုပါလေ อัปปมาทีนะอัปปมาทะสระตติเตยะจังมะกะวะนัตตุตะนินตะจังเมจิติเทวานังสัตตุมาริตะวริงานัตตุอิติฐะตังอัจจิอมุอุสีกังสองอะภิโตกัตโตมุขฉะเกณฑ์เลยยกฉิเกบะเวเรโลตัฏฐานันโตโรเสยะพะยาชินติกัตถะตีกังสวามะตวยเมจารอมุเกบะเวตะติ